I know that I haven't been who I was. I am supposed to be the one you can trust. I feel so useless 'cause I let you down. I hope there's some way I can make it alright, 'cause I know that you deserve much more than this. If you give me one more chance, I swear I'll try my best to always be there. And I want you to know that I'm lost without you. I'm not without you. I hope I can show what you mean to me, 'cause I don't know what to do if you go. Ooh, I just don't know what to do if you go. 안녕하세요. 안녕하세요. 캠핑 시스터입니다. 오늘은 대전으로 캠핑 왔어요. 네. 아, 오늘 날씨 엄청 포근한데? 엄청 포근해. 그죠? 아, 봄 같아요. 봄 같아. 너무 좋아. 따뜻하고. 네, 여기는 짐을 내리고 차를 이동 주차해야 돼서 여기 다른 팀 오시기 전에 얼른 짐 내려야 될 것 같아. 그죠? 네. 그러면 얼른 피칭하고 이따 만나요. 이따 만나요. 이따 만나요.
브라운 씨또안 갖고 왔네. 아, 자꾸 빼먹네. 그러니까 여기 이걸 같이 안 놔두면은 이 이전이 자꾸 빼먹어. 아이고 놀래. 바뀌었다. 잠자리 세팅 완료. 토토 좋아? 또 누우셨네? 통이 작아서 좋아 들기가. 이거 건전지 안 쓸 거야? 건전지 비싸. 그냥 그렇게 해. 제일 중요한 작업. 냄새 너무 좋다. 등갈비? 이야. 우리도 오늘 뼈 있는 거 먹으니 얘들 줘야지. 우리도 뼈 있는 거 먹어. 토토 얼른 줘라. 예, 기다렸다 한참. 떨어지는 잔뼈가 있어갖고. 다 먹네. 그릇이 작나 밥그릇이. 얘가. 깜깜해졌어. 그러네. 몇 시야 지금? 이게 뭔가 하시겠네. 우리 여기 도착하자마자 지금 딱 내리려고 하는데 우리 여기 계신 우리 알아보시고 구독자님께서 오늘 여기 딱 우리하고 한 팀 딱 더 계시거든? 그렇지. 우리 바로 뒤에 데크에 구독자님이신 거야. 주셨어. 어떻게 한눈에 알아보셨지? 그러니까. 와. 너 처음에 남자인 줄 알았대? 나? 근데 보니까는 실루엣도 그러고 옷도 그러고 많이 보던 사람이야? 토토 보고 이제 확실히. 그래서 따님하고 어머니하고 두 분이 오셨잖아. 겨울에 딱 필요한 핫팩하고 명절이니까 식혜 해주셨나 봐. 아하. 야, 이거 하나 먹자. 이건 뭐지? 뭐 맛있게 생겼다? 엑소는 뭐야? 뭐 너 거 아니야? 왜 자꾸 움찔움찔해? 뭐 초코 과자인데? 이쁘다. 어머. 뭐야 이게? 난 뭔지 모르. 처음 먹어보는데? 안 되면 큰일 나. 쿠키인가? 향 좋다. 이거 지가 꿀떡해. 맛있다. 구독자님 맛있는 거 드시네. 우리 지금 당 땡길 때였어. 맛있다. 이제 오늘 첫 끼 먹는 거야. 감사해요. 잘 먹겠습니다. 맛있게 먹고 있어요. 우리도 뭐 좀 들고 가서 인사 좀 드려야지. 그래야지. 맛있다. 태야, 구독자님한테 가자.
오늘 저녁. 빨리 먹자. 지금 몇 시야? 오늘 저녁. 오늘 저녁? 예. 치킨. 언니, 어? 보시는 분들이 우리 무슨 BHC 협찬받은 줄 알죠? 전혀 아닙니다. 전혀 아닙니다. 그럴 일도 없고. 사연 있습니다. 일단 여기에. 끓여보자. 예. 얼라. 그건 우리가 먹었어. 오면서 먹은 예. 치즈볼. 다 예, 먹었고. 치즈볼. 띠드볼. 요즘은 띠드볼. 띠드볼이야? 띠드볼. 무슨 치킨이야? 이건 뭐지? 몰라. 이름을 몰라. 간장 맛인가? 아, 이거 간장 맛? 몰라 나도. 메뉴를 봐야 하나는 되겠다. 매콤한 맛이라고 하셨어. 아, 어우, 김치 돌아. 아, 이게 매운맛이네. 와 이건 마늘 간장? 아니야 마늘 뭐라 그래야 돼? 메뉴를 봐야 되겠다. 메뉴판을. 알겠다. 하여튼 간장하고 어. 마늘 매콤한 맛 두 가지네. 이야. 어머나. 감사히 잘 먹겠습니다. 너무너무 감사히 잘 먹겠습니다. 아이고 세상에 우리 오늘 저녁이야. 많아서 좀 덜어 먹어야겠어. 그치? 프라이드는 이게 눅진눅진해지니까 일부러 양념 양념으로 맛으로. 주셨어. 와. 누가 주셨을까요? 야 근데 이거는 원래 이 상자에서 꺼내 먹는 맛 아니야? 그러긴 하지. 이 그릇에다 덜어 먹는 거 아니고? 덜어 먹어야지. 이거는 날개하고 봉인가 봐. 아, 부위별로 있는 거야? 그런가 본데? 와, 이 양념, 이 소스 봐. 빨리 먹자. 기다려, 토토 앉아. 나 병맥주 따올게. 여기 이걸 따면 되지? 안 따봐서. 그거 처음 써봐, 옆에 있는 거. 이거 어떻게 따는 거야? 머리를 써. 어떻게 하는 건지. 진짜 이거 어떻게 따는 거야? 야, 다른 거 잘하면서 그거 쉬운 거 못하면 안 되지. 자. 맥주부터 주게? 그것도 한 잔 받으셔야죠. 예. 받으세요. 네. 쟤는 왜 저래? 알았어. 어린애 왜 저러셔? 근데 가격 따라야겠지? 거품만 주나 봐. 알았어. 기다려봐. 저도 거품, 반 딱 따랐다. 토토는 저녁 먹었는데. 저 뭐 달라고 저러는 거야? 내가 저 하나 꺼내놓고 있잖아, 지금. 아. 대쉬. 있어. 오. 조금. 있어. 됐어. 보통 먼저 줘야겠네. 자, 앉으세요. 드세요. 자. 아유, 안정을 시켜야죠. 자. 걔는 밥도 다 먹고, 간식도 먹고. 그러니까 우리는 이제 첫 끼인데. 자, 일단 한 잔 마시고, 오늘 여기 어디? 여기 대전 성북동 습속 야영장. 오. 나는 처음에 여기 성북동이라 갖고 서울 말하는 줄 알았어. 여기 유성구더라, 유성구. 유성구, 대전 유성구. 그래요. 아, 좋네, 여기. 좋아. 너무 좋아. 너무 좋아. 자, 한잔 합시다. 짠. 오늘 고생했어. 아, 좀 향이 있는 것 같아. 크러쉬가 이런 맛이구나. 나 처음 먹어봐. 잘해라, 트름. 이거 간수- 언니가 준비해온 거? 나 오늘 저녁 준비한 건 내가 준비한 건 이거밖에 없어. 양배추. 잘했어. 예. 먹어봅시다. 음. 간장부터 한번 먹어볼까? 다리 먹어. 아니야, 이게 다리인가 이게 뭐야? 날개인가 모르겠어. 날개 같아. 이거 다리잖아. 봉. 이거 느낌이 좀 이거는 두 가지만 들어있나? 꽈바로 분위기 같아. 어디 그치? 먹어봅시다. 먹어봅시다. 맛있겠다. 쫀득쫀득하니. 음. 우리 집에서 좀 30분 정도 거리에 사시는 구독자님께서 캠핑 가시기 전에 그치. 가서 드시라고 꼭 치킨을 드리고 싶다고. 싶다고. 그래가지고 그럼 우리가 오늘 오늘 오는 길에.
대전으로 가니까 그럼 들렸다 가도 되겠냐고. 아니야, 말이나 먹고 싶게. 물어봤더니 오늘 오시라 그래가지고 갔는데 치킨을 한 마리도 아니고 이렇게 2마리씩이나 이렇게 튀겨서 주신 거야. 1인 1닭. 저 이리 와. 실망한 거네. 이리 와. 이리 와. 그래서 잠깐 들려서 또 얘기 좀 나누고. 근데 치킨만 주신 게 아니야. 치킨만 주신 게 아니야. 저기에 뭘 또 먹을 거며 얼굴에 바를 거며 잔뜩 주셨어. 토토 간식하고 그건 이따가 치킨 먹고 2탄 구독자님 선물 언박싱을 좀 언박싱. 하나하나 별거 다 하네. 우리도 놀랬는데 너무 많이 주셨어. 너무 많이 주셨어. 깜짝 놀랐어. 감사하고 죄송하고 그래. 아닌 말 우리가 뭐라고? 받아와도 되나. 캔디맘님 감사합니다. 고맙습니다. 저희 저녁을 이렇게 책임져 주시고 아니 간식거리도 다 챙겨 주시고 토토도 이뻐해 주시고 감사합니다. 잘 먹겠습니다. 마늘도 겉은 바삭하면서 꼬들꼬들하네. 나 저녁 안 하니까 너무 좋아. 그래? 어떻게 그럼 내일도 사 먹어? 너무 좋아. 내일 사 먹어? 좋아. 그럼? 요번에 다 사 먹는 걸래? 살이 많네 진짜. 닭이 크네. 잘 커. 토토 먹고 싶겠다. 토토야 미안해. 토토한테 고문하는 거 아니겠지 이거? 이게 먹을 만큼 먹었어. 이제는 보채지 않는다. 여기가 성북동 숲속야영장. 여기 가격이 진짜 완전 혜자야. 우리 집 평일에 왔잖아. 그 2박 왔잖아. 1박 22,000원. 그 2박에 44,000원 결제했어. 44,000원 결제. 와, 너무 좋아. 아니, 데크가 사이즈는 다 틀린데 우리 지금 8 곱하기 8에 있어. 우리하고 여기하고 저기 세 군데만 우리가 여기가 어디지? 바람 8번인가? 8 곱하기 8이야. 엄청 커. 나 아까 여기서 몇 분 만났는데 보시는 분마다 우리 여기 바람 8번이잖아. 그 자리가 제일 좋은 명당 자리라고. 그래? 아, 왜 9번이 아니고? 거기가 제일 좋은 자리라고. 비었길래. 내일은 여기 바람 9번 들어오셔. 텐트 치고 나서 저 앞에 이만큼 남았어. 텐트 한 2동은 더 들어오겠어. 이거 서대전 IC에서 한 5km, 6km 정도, 아니야. 한 5, 6km 정도 들어왔지? 이 저기 산길로. 근데 좋다. 근데 이 근처에 뭐 물건 파는 데도 없고 아무 데도 없어. 마늘 맛있어? 나 다리 먹는 중이야. 마늘이, 과자네. 어머. 그렇게. 마늘이 이렇게 바삭해? 맛있다. 또 우리 주신다고 얼마나 또 맛있게 또 신경 많이 쓰시고 또 그러니까. 해주셨겠어. 강아지 너무 이쁘더라. 토토랑 남자친구, 여자친구 하면 좋겠네. 맛있다. 토토야, 네 자리 가, 네 자리. 여기가 편하지? 그래, 거기 있어. 머리가 좀 살 것 같다. 좋다. 여기 대전 구독자님하고도 가서 잠깐 얘기하고 왔잖아. 너무 좋으시네. 말씀 잘하시고. 와, 신기하다. 지금 딱 한 팀 있는데 어떻게 우리를 딱 알아보시고. 그러니까. 언니 나봐. 있는데 또 갖고 왔어. 내가 준 거잖아. 너가. 그런가? 왜 이렇게 욕심 많지? 다리라고 나 먹으라고 줬는데 나 다리 먹는 중이거든. 너 맛있다. 저녁 천천히 오래오래 먹자. 올라오게? 아이고.
유튜브를 하다 보니 이렇게 알아봐 주시는 분들도 많으시고. 우리 전국에 계시는 거 아니야? 우리. 불러주시면 어디든 찾아뵙겠습니다. 네. 연락 주십시오. 자, 다 먹자. 조심. 아침 먹을 찌개. 찌개. 오늘은 대전에 왔으니까 비스무리한 짜글이. 나 저기 대전에 짜글이 잘하는 집 아는데. 대전역 앞에 있는데. 그걸로 끝이잖아. 이 양파 밑에 깔고 두부 넣고. 근데 거기 계란말이가 예술이야. 계란 한 판은 아닌가? 한 10개는 해서 만든 계란말이 같은 게 있는데 되게 맛있어. 그거랑 먹어야 돼. 스팸? 그냥 쓸지 않고. 어깨서 쓸지 않고 그래. 썰지 않고. 우리가 은근 사투리가 있어 말해. 토톤 자네. 저 밥하는 가스 버너 소리 엄청 크다. 소스 만들어 왔어? 와, 진짜 짜글이네. 짜글. 토토는 닭가슴살이에요? 맛있게 먹어. 맛있게 익었더라, 김장김치. 맛있더라. 조금만. 짜글이니까 조금만 꺼내자. 다 푸자. 나는 여기서 조금만 양을 줄이면 될 것 같은데 왜 요 양을 못 줄인다? 언니가 쌀을 그 컵에 계량해서 갖고 오는 거 아니야? 계량해서 갖고 오는데 맨날 좀씩 더해. 그렇지. 그걸 안 해야 되는데. 밥 냄새. 누룽지. 누룽지 나왔어? 이게. 어머. 이야, 밥 먹고 그거 뜯어 먹어야겠다. 아이고, 감사합니다. 이야. 둘이 먹기 또 많네. 이야. 그치? 그거? 국물 안 먹으면, 건더기 위주로 먹으면 될 것 같은데? 일단 먹자. 야, 냄새 너무 좋다. 너무 좋아. 이거 그냥 부대찌개 양념하는 거. 그치. 똑같이. 부대찌개보다 쉽다. 이거는 그냥 물 넣었잖아. 먹어볼까? 먹어봐.
잘 먹겠습니다. 맛있게 먹어. 네, 언니 많이 먹어. 토통 식사하셨어요? 앉아있네. 의리남. 좋네. 요즘 끄기는 그렇고. 맛있다. 이거 한 가지만 써도 되겠다. 우리 문 다 열어놨는데도 하나도 안 춥네. 우리 저번 캠핑은 우리 맛있어. 난로 안 켜잖아. 그 상태에서 아침에 요 나왔더니만 영하 10도였거든? 그때 춥다 그랬는데 오늘은 여기는 영하 1도더라. 봄 같아. 음. 햇살도 따뜻하고. 어떻게 이렇게 하나도 안 춥냐? 아까 했는데 이쁘더라. 너무 예쁘더라. 밥. 역시 스팸하고 두부네. 밥 먹고 산책하자. 여기 사이트가 몇 개지? 여기 다 보여, 사이트가. 보고, 저기 사이트 위에 좀 더 올라가면 그 숲속에 놀이터가 있대. 거기서 강아지들 뛰어놀면 되나 보더라고. 거긴 좀 평지니까. 그럼 굳이 위에 안 올라가고 아래쪽 있으면 아래쪽에 있는 게 좋을 것 같아. 그래요? 여기? 그렇지. 여기 편의시설 바로 여기 앞이니까. 편의시설 엄청 깨끗해. 더 좋은 건 정수기도 있어. 정수기? 정수기? 혹시 물 안 갖고 오셨어도 맞아. 정수기도 있어. 역시 두부 짜그리는 두부가 두툼해야 좋다. 밥 줘? 국물 점점 쪼네. 밥 달라고 했어. 근데 하나도 안 짜. 맛있어. 약간 달짝지근해 맛있어. 김치하고 김에 손이 안 가. 여기서 밑에서 위로 쫙 올려보니까 멋있다. 보이지? 우리 이쪽이 바람, 요 입구가 바람 사이트고 바람 그 위쪽이 별. 그러니까 별은 좀 올라가야 돼. 그리고 저기 차 회차하는 구간이 있어. 별 앞에는. 그리고 요쪽에 하늘. 하늘. 그래서 짐을 여기는 다 옮겨야 되잖아. 차가 이 안으로 못 들어가게 하거든. 그러니까 여기 길 회차하는 쪽이 여기 가까운 쪽으로 좀 거의 다 사이트를 잡으시더라고. 그래야 짐이 옮기기 안 힘들지. 그리고 우리 여기 바로 밑에 주차장. 뭐 아주 꼭대기도 아니야. 편의시설하고. 그치? 괜찮아. 그 정도. 더 한 대도 가는데 뭘. 이 정도면 양호하지. 좋지. 예약하시면 가급적이 앞쪽에 있고. 굳이 안 올라가셔도 돼. 이미 여기도 뭐 좀 높은 위치 아니냐? 여기도. 그 시내랑 가까운 데가 아니야. 여기 진짜 산골짜기야 언니. 여기는 오다 보니까 그게 뭐야? 저수지야? 강이야? 저수지야. 저수지야? 그래서 그런지 카페, 베이커리가 많더라. 저수지 따라서 카페랑 베이커리 그런 거 많더라. 그러니까. 사람들 걷더라. 여기서 한 4km 정도 내려가야 되지? 그래서 그런지 사람도 많지만 차도 많고. 아우 여긴 진짜 좋다. 올라오게? 올라. 아이, 가쁘네 우리 토토. 여기 올라올 때가 올라온 것도 아니었지. 그냥 평지 같았는데 오는 게. 그치? 좀 오르막이긴 해. 저 관리사무소 한번 쉬었다가 올라올 때는 조금 힘이 들더라. 여기서는 이제 오르막길인데 그래도 일반 캠핑장으로 치면 여기 좀 상단 아니야? 그래도? 그렇지. 좋다. 좋아. 진짜 숲속 야영장이네. 크지 않아. 작은데 뭐 시설 좋고 있을 거 다 있고. 이건 비밀인데 우리 그냥 쉬고 싶을 때 와도 촬영 안 하고. 촬영 안 하고? 가끔 그러잖아. 그렇지. 한 촬영 안 하고 그냥 3박씩 그냥. 그냥 쉬러 올 때 있잖아. 그냥 마냥 누워만 있고. 아니 캠핑장에서 누워있진 않지. 와서 그냥 가격도 좋고. 그러면 좋지. 가격도 완전 혜자스럽고. 부담스럽지 않고 너무 좋지. 전기 쓰지,
뜨거운 물이 팡팡 나오지 시설 깨끗하지 와서 그렇게 쉬면 좋을 것 같아. 공기 좋지. 예쁘지. 그러자. 너무 좋아한다 얘. 너무 좋은가 봐. 그런가 봐. 내가 고양이가 우리 오는데 물고 가는 거 봤거든 지금. 그랬더니 이렇게 해놨네. 이렇게 놓고 갔어. 나 보더니 도망갔어. 투토야 오늘 밥 없다. 또 사료 저거밖에 없는데? 어떡하지? 껌이야 그렇다 치고. 어저께 얘기한 그 2탄. 구독자님 캔디맘님께서 캔디맘님이 치킨만 주신 게 아니라 이렇게 많이 줬어. 토토 간식에 우리 거에 이렇게 많이 주셨어. 요 구독자님 근처에 이거 공장이 있다고 직접 사오셨대. 그러니까. 굉장히 유명한 곳이라고. 우리 이게 너무 좋아하잖아. 와 행복해. 잘 먹겠습니다. 먹어보자. 감사합니다. 왠지 먹어야지. 먹어야겠다. 토토야, 그게 너의 간식이자 밥이다. 이자차 먹어보자. 참. 신나. 신나. 먹을 거야 약해. 세상에나. 아니, 이런 샌베 요새 사 먹기 힘들더라고. 안 따져. 됐다. 하나, 둘, 셋, 네 가지인가? 생강맛도 있네. 그래? 냄새 좋다. 일단은 푸짐하게는 꺼내놔야지. 다 먹을 생각 아니야? 행복해. 너무 좋아하는데. 이번 캠핑은 다 챙겨주신 걸로 먹고서. 오늘 요번 캠핑 진짜 구독자님 덕분에. 아주 수월하게 캠핑하고 있네. 이 캠핑장에 계시는 구독자님은 아침 일찍 가셨어. 아침에 일찍 가셨어? 내일 늦게나 오신다고. 우리 또 못 보니까 또 제 주방 맞다. 그치. 주방 수세미 직접 뜨신 거래. 직접 뜨셨다고 또 그것도 2개 주고 가셨어. 자랑해야지. 이렇게 2개 예쁘게 떠서 주셨어요. 감사합니다. 잘 쓸게요. 잘 쓸게요. 자, 깨끗한 설거지 부탁드립니다. 향 좋아. 아이고 잘 먹네. 아이고 맛있다. 이 엔젤링은 집에서는 잘 안 줘. 그치. 여기 나와야 한번 캠핑 나올 때. 그 맛에 따라오지. 예. 야, 언니 오늘 진짜 봄인가 봐. 하나도 안 추워가지고 우리 지금 다 열고 있어. 다 열고 있어. 난로도 껐어. 밖에 나가 앉아 있으려고 그러는데 너무 햇볕이 뜨거워갖고. 언니 여기 지금 14도야. 그러네. 어머. 난로도 우리 안 켰잖아. 아까 난로 끄고 한 바퀴 돌고 왔잖아. 야, 그러니 봄 맞네. 날 잘 선택해서 왔네. 좋다. 맛있다.
뭐 먹어볼까? 나 생강. 이렇게 4종류 들어있어? 하나, 둘, 셋, 넷. 아침에 여기 일어나서 문 딱 열고 나왔는데 해 올라오는 거 봤지? 야. 언니가 해 올라온다고 빨리 찍으라고. 아, 동해 갈 필요가 없어. 동해? 어. 그것도 동해는 동해지. 아니, 여기가, 와, 멋있더라. 완전 붉잖아. 막 이제 막 올라오고 있잖아. 그렇지. 내일 7시 한 반? 야, 그 시간 딱 맞춰가지고 보면은. 내일 아침에도 한번 보자고. 음. 다 먹었네? 얘 산책 엄청 많이 했어. 힘들 거야. 얘는 그래도 이거 힘줄을 버리지 않고 다 먹더라. 아, 우리 중요한 얘기를 안 했다. 뭐. 말한 대로 이 영상이 설에 올라가잖아. 우리 인사해야지. 작년에도 저희 영상 많이 봐주시고 응원해 주셔서 정말 정말 감사드리고요. 네. 새해 건강하시고 새해 복 많이 받으세요. 장작 안 되고 심지어 고기 구워 먹으러 숯불도 안 돼. 숯불도 안 되고. 그래서 이게 지자체 사는 거라 유성구에 사는 거라 그 부분이 많이 아쉽고 여기 오시는 분들도 그거 많이 말씀하신대잖아. 그렇지. 그래서 그게 조심만 하고 소화기 비치하고 여기 데크니까 전부 다 여기다가 그 화롯대 놓을 수 화롯대 있는 있잖아. 그 불판 있잖아. 우리 캠핑장 가면 있는 것 있잖아. 그치. 큰 그런 거. 거 좀 있으면 고기 한에서만 좀 안전하게 사용을 해도 그리고 제일 문제가 여기 다 숲으로 둘러싸여 있어서 그리고 또 조례도 바꾸셔야 된대. 그러니까 그게 말처럼 쉬운 일이 아니야. 그래서 근데 그렇지. 굉장히 긍정적으로 생각하시더라고. 많은 분들이 좀 이용하셨으면 좋겠는데 좋겠다고. 또 좀 변화가 좀 필요한 것 같다. 그런 말씀을 하시더라고. 그래서 아, 예. 저희 다음에 또 올게요, 왠지. 도도가 왔네. 아, 그 울진 염전해변? 아, 멀죠. 삼척보다 더 멀어, 우린. 나도 조금 더 볼게. 거기 추천해 주시더라고요. 거기 추천해 주시. 너무 좋았다고. 꼬막 들어갔어? 꼬막 한 접시. 제 강아지. 또 깨부생이 또 뭐 들어가나요? 끝이에요. 밥해서 얼른 먹어야겠다. 양념장이 없어. 그냥 먹어야 돼. 간 한번 보세요. 어때요? 맛있어? 양념장이 부족해서 어쩔 수가 없어. 그냥 해 먹어야 돼. 파절이? 어휴. 이거 오늘 그냥 응. 다 있는 재료로 그냥 하는 거야. 파절이 끝? 이제 고기 구워? 이제 고기 구울 거야. 껍질 고기야? 내가 껍질 아니야. 껍질이야? 얘는 없는 거.
고기 먹어야 되겠다. 그래, 먹자. 오늘 나 고기를 태우네. 오늘 막 불이 잘 안 맞네. 그건 껍질이야? 이렇게 빨리. 먹읍시다. 빨리 드세요. 감사합니다. 나는 이 파절이가 좋더라고. 먹어. 아유, 강아지 막 돌아다니네. 아, 있어요? 강아지 뭐 있어요? 얘는 막 돌아다녀. 됐고. 자, 한 잔 드세요. 달래는 나. 콜라 있어. 저 괜찮아요. 괜찮아? 물 좋아요. 됐습니다. 그래도 안 먹어요. 다행이다. 옛날 콜라 무채 맛있는데. 자, 오늘 반갑습니다. 초대해서 감사합니다. 대전까지 와주시고 두 분 감사해요. 짠. 잘 먹겠습니다. 역시 타이거야. 아우. 나도 이거 너무 맛있다. 강아지들 한 잔만 먹고 줄게. 미안해. 한 잔만 먹고 줄게. 저거 레몬 이거. 이거 맛있다. 무슨 얘기야? 이거 무슨 얘기야? 그래요? 자, 많이 드세요. 맛있다, 근데. 먹을 양게 안 먹는 줄 알아. 근데 물이 좋아. 물이 좋아? 그거 먹어. 와. 이 두꺼운 거는 껍질 있는 거고, 요거는 껍질이 없는 거고. 밥 좀 드려? 근데 불이 좀 모르겠어. 토토로 고기 안 줘야니? 줘야지, 다. 줘야죠. 큰일 나죠. 죽게 싸게. 많이 먹어. 먹고 저기 치킨도 있어. 감사합니다. 어떻게 배워주구나. 그러니까. 이제 20살? 네. 부럽다, 얘. 우리가 또 20살하고 또 캠핑도 하고 좋네. 20살. 자, 20살 때, 얼른 진짜. 자, 언니 자. 얼른 입에 넣어. 감사합니다. 네. 꼬막도 넣었어. 아니야? 꼬막도 넣었어. 상추 안 먹어? 왜요? 응. 막 많이 먹진 않는데. 하나 먹어봐. 네네. 엄마가 사오셨는데. 이거 저희 엄마 거예요? 꼬막도 글쎄 안 먹어봐서 어떨지 모르겠네. 한번 먹어볼게요. 나 밥하고 비벼 먹으면 맛있어. 아유, 우리 도도 어떡해. 빨리 내놓으래. 아유, 도도 사료도 다 먹네요. 다행이다. 다행이야. 아이고, 고양이 다 뺏어가는데. 다행이다. 아니, 뱉나 보다, 사료. 뱉네, 뱉어. 야, 밥이 탔어. 냄새가 나. 나? 많이 나. 어머, 그러네, 냄새가. 자, 난 말간다. 아주 오래오래 탄 거야. 뜨면 안 되고 탔어. 젓가락으로 먹어. 젓가락도 있다. 젓가락 비벼. 뭐? 비벼. 꺼라? 젓가락 있어요. 이거 저기 꼬막 해서 드세요. 언니 이거 비벼보려고. 네. 꼬막 많이 넣어. 진짜 너무 먹고 싶어서. 언니. 내가 그때 먹고 싶다 해가지고 일부러 해오신 거 아니에요? 아니야. 나 최대 음식인데, 이거 완전. 아, 그래요? 그때 언니한테 했어요. 고추잡채. 그다음에 꼬막 그때 언니 한 달에 해가지고 언니 막 그때 한 달아. 한 달에 무쳐 먹고 이야. 꼬막 했잖아. 근데 양념이 안 맛있어, 왜? 맛있어. 맛있는데? 맛있는데 진짜. 밥이 어쩔란가 모르지. 밥이 어째 이렇게 먹는다. 어디 한번 먹어볼까, 나도. 이야. 괜찮은 거 맞아? 한번 비벼서 먹어봐. 맛있어.
안에 있으니까 해가 쫙 들어와서 너무 환해 안 이뻐. 어우. 잘 먹네, 그래서 너. 토토는 방황해. 토토 어디 있어? 먹어? 어메, 그렇게 맛있어? 와, 어머메. 토토 다 먹었네. 다 먹었어? 네. 김치도 갖고 오셨네. 김치 먹어볼까 시원해. 저 대구 할매김치. 할머니가 할매. 토토야. 근데 뭐지? 귀여워. 다시 자르면 힘들 것 같고. 그러니까 지금 버티기 힘드니까. 아유, 깨져제. 또 먹고 잔대. 떡 들어가요. 근데 이렇게 안 끓려? 그러니까 우리 요즘 이렇게 불이 왜 이래? 이제 좀 끓어내. 줄이 3개만 주고 와야지. 떡을 많이 주고. 떡을 많이 줘. 떡을 많이 주고. 부족한 건 아니지? 조금 여기다 밥 말아서 끓여 먹어. 밥도 있어요. 되겠다. 밥 좀 넣고 끓여 되겠다. 드세요. 먹고 라면 줄까 그래. 라면 엄마 한 개 먹는 거 있잖아. 아니, 어저께 주리가 꼬막 처음 먹어봤다는데 잘 먹더라. 이제 가서 많이 해주세요. 그냥 고추도 넣고 그랬거든, 야채. 맛있지? 꼬막하고 굴이 좋거든. 이제 주리가 인정한 맛이야. 굴이 나도 철분 함유도 많고 여자들한테 좋대. I know that I haven't been who I was. I am supposed to be the one you can trust. I feel so useless 'cause I let you down. I hope there's some way I can make it alright. 'Cause I know that you deserve much more than this. If you give me one more chance, I swear I'll try my best to always be there. And I want you to know that I'm lost without you. I'm known without you. I hope I can show what you mean to me. 'Cause I don't know what to do if you go. I just don't know what to do if you go. I've been so selfish and made you believe that you're not good enough, but you're all I need. I take you places that you've never been. I would give you the world if you let me try again. Yeah, just give me one more chance. I swear I'll try my best to always be there. And I want you to know that I'm lost without you. I'm known without you. I hope I can show what you mean to me. 'Cause I don't know what to do if you go. I just don't know what to do if you go. Yeah, just give me one more chance. I swear I'll try my best to always be there. And I